차디찬 겨울 흰눈이 세상을 다 덮어버린다. 까맣던 기와 지붕도 하얗게 변한다. 처마 끝이 네모로 둘러쳐 있으니 이리저리 자갈들이 뒹굴던 마당도 네모 모양으로 하얀 눈이 덮인다. 옹기종기 모여 앉은 장독 위에는 어느새 하얀 눈들이 소복소복 쌓인다. 마치 소프트 아이스크림처럼 솟아오른다. 마당을 가로지르던 징검다리 디딤돌도 더는 보이지 않는다. 대신 네모 모양의 하얀 양탄자가 펼쳐진다. 유진이가 때로는 흰 눈 위로 벌러덩 누워서 양팔과 양다리를 벌렸다 오므렸다 하면서 천사 날개를 그린다. 눈을 함부로 밟지 않도록 일러둔다. 하얀 눈이 저절로 다 녹을 때까지 조심스럽게 아껴둔다. 지붕 위의 눈은 햇빛의 강도에 따라 저절로 녹아내린다. 날씨가 차가우니 긴 고드름 수염을 만들어 간다. 눈을 치우지 않고 그대로 남겨두는 이유가 있다. 평생 처음 눈을 본다고 좋아하는 손님을 기다리기 위함이다. 겨울에 내리는 눈을 보고 싶어 한국에 오는 분들이다. 눈이 안 내려서 눈을 보지 못하고 그냥 아쉬워하면서 돌아가기도 한다. 한국에 있는 동안 눈이 내리지 않더라도 유진하우스에 남겨진 눈이라도 보게 해준다. 사계절의 구분이 없는 항상 따뜻한 나라에서 오는 여행객들은 눈을 보고 만지며 좋아한다. 유진이가 해서 만든 눈사람도 마당 한쪽에 오랫동안 서 있다. 저절로 녹아내리기 전까지는 모양이 아무리 흉하게 변해도 그냥 겨울을 버티도록 내버려 둔다. 때로는 매서운 바람과 잠시 빛난 햇볕 때문에 눈썹과 팔이 날아가고 모자도 날아간다. 모양도 흐트러지지만 그냥 그렇게 겨울을 지킨다. 겨울이 끝날 즈음 말레이시아 목사 부부가 또 왔다. 함께 김치를 담그고 동대문 시장에 가서 이불과 베개 사는 일도 도와드린 적이 있다. 작은 일이지만 도움을 드렸더니 더욱 가까워질 수 있었다. 한국에 온 이유가 다른 목적도 있었지만 사모님이 눈이 보고 싶어서라고. 그런데 마당에 남겨두었던 눈이 이미 다 녹아버린 뒤였다. 사모님은 건축학을 전공한 건축 설계사다. 교회의 아이들이 모두 당신들의 자녀들이라고 여기며 산다. 사모님은 소녀같이 여린 분이셨다. 눈이 보고 싶어 어려운 걸음을 했다. 눈을 볼수 있는 곳을 찾기 위해 이곳저곳 수소문했다. 벌써 3월이 가까워지다 보니 눈이 있을 만한 곳이 거의 없었다. 산속 깊은 곳이나 온도가 낮은 곳인 산간지방에 전화해 보았다. 하루하루 다르게 온도가 올라가다 보니 금방 눈이 있다가도 사라질 수 있다고 한다. 강원도, 충청도 등 조금이라도 눈이 남아 있을 곳을 다 찾아보았지만 허사였다. 그래도 다시 기억을 더듬었더니 꼭 남아 있을 만한 곳이 생각이 났다. 마침 그곳에서 교회 행사가 있다. 다른 교인분들을 따라 목사 부부를 모시고 갔다. 감사하게도 내 예상대로 그늘진 곳에 몇 무더기의 눈이 남아 있었다. 그렇게 애타게 찾던 눈을 찾은 반가움이 얼마나 컸는지 소리를 지를 뻔했다. 눈을 조심스레 만지고 기념사진을 찍었다. 사모님은 소원대로 작고 귀여운 눈사람을 만들 수 있었다. 아이처럼 좋아하는 사모님과 같이 눈사람도 만들며 행복한 추억을 쌓았다. 우리는 겨울에 눈 보는 것을 당연하게 여기며 살고 있어 눈의 귀함을 모르고 산다. 혹시 눈이 많이 오게 되면 낭만보다는 길이 질퍽거리고 미끄러지는 걸 먼저 걱정하게 된다. 집 앞에는 지나가는 사람들이 미끄러지지 않도록 눈이 내리자마자 사이지 않도록 치워야 한다. 하지만 우리는 사인 눈이라도 길 모퉁이에 잘 모아둔다. 우리 집에서는 눈이 귀한 대접을 받으며 손님을 기다린다. 눈이 오는 날은 괜히 마음이
많이 설렌다. 의미를 부여하고 싶은 날이다. 눈은 늘 기쁨이며 선물이다.